โอ้ย 5 ทุ่ม 6 ทุ่มผู้ใด 5 ทุ่ม 6 ทุ่มก็บ่ได้นอนครับ พี่น้องเอ้ย พ่อแม่พ่อก็ตายแล้ว ยังแต่แม่ แม่ก็ห่างไปหาเงินก็บ่มาจักเทื่อ เทื่อ สวัสดีครับพ่อแม่พี่น้องครับ วันนี้ผมมากินข้าวอยู่โคกศรีนี่ละ ก็เลยว่าพ้อยายผู้หนึ่งครับ ลาวกะดุขนาด ขยันอีหลี ซ่อยลูกซ่อยหลานหาเงิน ผมสิพาพี่น้องมาเบิ่งนะครับเด้อ ยายชื่อว่าอะไรครับ ยายสวัสดีครับ ครับ แล้วอันจะชื่อว่าอะไรเบ้ ชื่อเจียมใจครับ ยาย อันเปิดร้านมาจักมื้อแล้วครับนี่ สามมื้อนี่ละเบ้อ สามมื้อนี้แล้วลูกค้าหลายอยู่บ่ หลายอยู่ หลายอยู่เนาะ จ้า โอ้ ก็เลยเอาอันนี้ซ่อย เฮ็ดซ่อยหลานเนาะนี่เนาะ ซ่อยหลาน ซ่อยหลาน เออ ซ่อยหลาน ไม่ให้หลานได้นี่ละ หลานก็เอาไปซื้อหั่นซื้อนี่ เออ นอนตอนใดนอนบัดนี้นอนเด้ โอ้ย 5 ทุ่ม 6 ทุ่มผู้ใด 5 ทุ่ม 6 ทุ่มก็บ่ได้นอนครับ พี่น้องเอ้ย มาอุดหนุนลาวแน่ ให้ลาวรวยๆไวๆ จะได้สบายเนาะนี่ ให้ได้ใช้หนี้ใช้สินเด้ คุณยายเนาะ คุณยายเจียมเนาะ คุณยายเจียมนี่ คุณยายเจียมเนาะ แวะมาผู้ใดไกลไปไกลมาก็แวะมากินเด้อ หมู่ก็หลายอยู่ โคกศรีบ้านเฮานี่นะครับ นี่แหละ ซ่อยหลาน หลานผู้นี้แหละนี่ หลานผู้นี้นะ ก็เรียนจบ พ่อก็ตายแล้ว ยังแต่แม่ แม่ก็ห่างไปหาเงินก็บ่มาจักเทื่อ จักอยู่ในไสละ มาเว้าอยู่เมืองนอกหักบ่ได้นี่ละ ลูกอยากได้หั้นได้นี่ก็ยังบ่นั้น มันหาบ่ทัน ลูกมันหลาย เอาเนาะ ผู้ใดผ่านไปผ่านมาก็แวะมากินกับยายเจียมหน่อยเด้อครับเด้อ มาอุดหนุนซ่อยลาวแน่ ผมก็ได้เป็นแค่ลูกค้าบัดนี้แวะมา ได้เจียมตาเกิบนี่ละวันนี้ เห็นว่าคุณยายเจียมเนี่ย โอ้ ขนาดยุขนาดเฮ็ดเวียกซ่อยหลานนะ บ่ได้หยุดบ่ได้เซาเนาะ แต่ละมื้อก็ 4 5 ทุ่มก็สิได้นอนเนาะ 5 ทุ่มบ่ละเพื่อนแล้ว เรียก 6 ทุ่ม เพื่อนกันเอา เห็นแล้วมันบ่แล้ว เอาเว้ยเอ้ย ผมสิกลับแล้วเด้อบัดนี้เด้อ จ้า โชคดี ครับ ให้โชคให้หมานเจ้าก็ได้ ให้ร่ำให้รวยเด้อ จ้า ครับ ครับ สาธุแม่เอ้ย